Manipuri, Wadipambi Chanelna, Tabi di Bapunna Makku, Amuhanda Taram Nogchari, Ngasiso, Mayamgi Ngayak Potahana Namagitamak, Ano Wa Horror Story Amakak, Uduna Lakchari, Horror Story Isigi Maming, Sandongi Damak, Thawai Thava, Horror Story Isigi Writer, Laishram Arun Singh, Aujiktami Narasi, Mayamgi Ngayak Potahana Namagitamak,Nasi amu kudu nala aksari ba anu buhorar histori. Sendongi damak thawai thawa. Mahesor kungangda thokhe ba thawdok amagi huwari ni. Kungangadu da masinzaak hairap chaza ba mayay oirap nungay na paanza ba ratan kao ba miyoyama lairam ni. Ratan na mahak kungang asi da kwaidigi senza upay ba misakama oining lam ni.Mahakna wakal kan mayaba makai khalaba matungda kungang aduda pangyam yam nasu laitaba dukal ama kharachawna phamduna sendong tanana bagi wakalama mangonda laklami kungang aduda khara mayai oirap chawba dukalama phamduna mahakna miyam dagi sendong hena phangnana ba pochai sing yonba horaklami mahaki sendong ado yamna lai maramdiKungang dalam riba dukaan sing adugi manung degi di mahki dukaan laduna kuai degi saubu erami posai su ayam bapangi matam kharagi matung degi di mahki karwarado hazan saukat lami kungang aduda miam na pam na ba posai anu ubakaya porak tu na thami posai adusu hazan amarang kaina yon ba sitpang amla bani na mahk nasu atai dukaan sing degi lupa aman natraga anita aduna mayam daHena hongna sauna fanghan baduda miyamna su mahaki dukandana hena sangba paamna raklami. Ratan mihau sauba miyoy ama oi raklami. Mahaki karbarado hena sau khalap baduda maduna su pelaklamde. Chama dagi sani dagi sahum dagi sambri asumna matang sendongado hena paamlaklami. Mamaitangda mahaki dukalda.Nisagi polam sing thamba horakhi. Atenma matangi matungda hena sendong laiba kwaidagi faba karbar ama nisagi polam sing yonba adudagi mahakna phangba ngamrakhi. Sendong ka hena phangba aduga nisagi nataba atai polam sing yonbagi phangleba sendong adugi saruk ani hena nisagi pochai sing adu yonbana hena phanglami aduga yamna thuna hena sitpasu helamniMamai thangda nisagi posai on basina khwaidigi kanaba atenma matangi manungda sendong kahena phangba karwarama oibungam lakhi. Ratan mahaki dukalado ayam saruk nisangaktagi posai sing ayambana oirakhi. Mamai thangda kungang aduda laiba isam samjaba thaba inkhang suduna laizaba naha kayasu nisagi ipakta tauba horakhi.Mahaki dukalado atenma matangi matungda yamna thuna saukhalakhi madu faubada ratanna masada apenba amata poklamde mamai thangda mahangna yoliba nisa sing adugi mathakta nisa oina sinaba yaba tablet makhal khara mahangna lona yonba horakhi asumna kungang adugi nupa naha ahal pumnamak nisagi ipakta tauraklavada kuladu dalaiba nupi singna.Yamna nungnangba phaurakhi makoina ratangi dukal asida laktuna nisagi polam singa se yondana naba hairaklami adubu ratanna yabu kowularamde laibi gadaba sari gadaba makoina sadragabu aina karamnu yolugadage aigidi dukalnina sendong phangna bagi damak yonpham thopu yonbani hairakhi rupi singa do makoidau prok sakna hanarakhi amaromdaKungang aduda diren kauba yamna masa mau fawa matau nasu laiba naha ama lairami. Lukrabi mawaga maga lau singka na suduna. Kungang aduda yamna kahena mak laiba na tragasu machinjak chazaba ngamna yamna ing singa panzaba apikpa imung amakhakni. Kungang adudagi diren masak matau fazabi nupi ama luhongduna.Launa lairaba matungda mahaki nupiyado matam kharagi matungda miro lakhi. Ratangi dukalasida nongma sanglubada ratanna mahaki nisagi polam singase direnda piduna
มังวันดะหักสังพันนาบะฮิดากนีหายจินดุนะปีจาบะฮูรักขีบะดะกีนิสาเซดิเรนตัมนาตัมนาซิจินาบะไฮรักขีนิสาซานิงบะกีมายนามหักยูมาดุดะลูหงลักขีบะอุยดรีบีมหักินุปีกีโอไซกายาฮูรันดุนะยอนทบะกะมาดุนะรัตันกีดุกานดะกีนิสาไลไลดุนะซาบะฮูรักขีมะคุยกีอิมุงะโดมาตัมคาระดียามเนอิงเนสิกนาปันจารัมลักะรัตันกีดุกาลดะนิสาเหตุโยนบ่หรุปมาตามาดูดะกีดีมะคุยกีอิมุงสุสันติไลคีดีนงมะกางดะนะดีเรนมะฮกินุปีกะคันรักขีมะคุยกีหงลักลิบมาตาวสิดะนุงังจาระบีมะมานะคุลละดุกีไลริบะอังมะทอสินดะวากะลีอะดุบุอินาไคราคุลละบะเซนจาอุปายระบะรัตันกีมายุกตะกะนามตะนะโงเลปรุบดิงัมเดนงมะรัตันกีนุปีนะรัตันดะไหระมีนังกิดุกาลสิดะนิสากิปอลัมทัมดุนะคุลสิกินุปาอยามะมังหะเลไหดุนะมะยามนะจีบอนชีบอนงังนะเรซุมนะกิสรุบีรีคระควาคระทัมบะดะกิเฮนโรกตุนะนังนิสากิเทบเลตกุลีฟาวบะโยเลไหนะมะยามนะงังนะเรอดุนะนะหะกิดุกาลดะเทบเลตกุลีไลบะไหนะเซตอรนิไหนะมะยามนะงังนะไหนะไองอนดะอังงซิงนะปาวตัมละมีมะโดตาบะดะระตะนะนุมิดังอะมาเทงนะฮุกะตุนะมหากิโยนนบกิตามทำเลบะไม่เคดอุปูสิงะโตอดุลอยนะลอกทกตุนะไม่เคดอุปูสิงะตุตะกีไม่เคดมะไซสิงะโตลอกทกละบะมะตุงดะไม่เคดกิอุปูบ็อกซ์มะซาสิงะตุดะเทเบลตกุลีโตมะรูตระตระฮับลัมมีอดุกะไม่เคดโยนบะซาตุนะมะยามดะโยลัมมีนุปีมะยามอะมะนะนงมะมหากิดุกานดะลาตุนะกุลีโยนบะยารอยไหดุนะเซกโตรามีอดุบุมาคอยนะมาดอฟ้าบุ่งมขิดเร่มาตุงดามาเกี่ยการบาร์ดาอโมหันายเอ็ปปีรักตันนะบะรัตันนะคงกังอดุดกีกิโลเมตรโอ้โหมุ่งจัดละกันไล่บะพลิสสถานะดุกีโอซีอดุดารัตันนะเซนขรับปีดุนะมาตุงดามาเกี่ยการบาร์ดาเยลักตันนะบะกิดามักมาเกี่ยดุกาลดาโอยดับป้าดับงังชินดุนะการบาร์ดาวีไหนะบัดนามปีไหดุนะมหากนะวักตลบมาตุงดาพลิสตุดาลอนเซนครับพิจารณานุปีขระวังป้าหงกิตามักกอกลหลามีมาดูกิมาตุงดากิดีคงังอดุดาลายบะมีสิงนะรัตันนะมหากนะนิสากิปอลัมสิงยัวลาบสุขังนะขังนะมากิมายุกตาวังอังบะกนามตันงามนักขีดเรรัตันหูจิกตีมหากิการบาร์มันิงตัมนะสัทธาเรมหากนะมขลขดิงมักกินิสายัวลามีคงังอดุกินุปานาสิงเด็กหัวรักาไอ้อำบะอาหารสิงกิลงกาฟ้าวดามหากิดุกาลสังเดบมีอาวดรีอาสมดานาดีเรนมหากินุปียดอท้าสุจิลักลมมาตามาตุดานงมาตะกางดานาขานาบลเลบลัมดีมหากินุปีกีลูหงุดาอุลักปะอุนปอดสิงกดอนิสาสานันบกิดามักมาทั้งมาทั้งกายทรักปดายุมมาดออีโคโคเลมาตาวดุดามหากิมามาสุขปนัตนาไปเลยตรียาอิมาใครดีหายดูนะมหากินุปีสุมาปูรอยบดีเรนกาปนชินาดูนะขณะใส่นาดานาบะฮอนารามีอดุบุนงมโนงมกียมอดุดาหงลักลีบะมาตาวอดุดานิงบะกายักดูนะนงมดียามนทีนะขณะรามีขณะบะดูดาดีเรนะมหากินุปีท้าสุรบีมังอนดาขังอินอินเขวดามหากินุปีอดอไลมาอิดาอุปนาตาศิลามีคุดักตมหากินุปีอดอ hospitalized ตัวบันนังดานะปุ่งงยาวริบะอังางดอกายวดกีคุดักตปุ่งงยาอังางดุกลอยนันะมาถอยทารามีดีเรนคุดักตเซียนขิดุนะ police station ดสังเจดุนะมหา police ตมหากินุปีบุฮัลโลเรหายดุนะมาซานะมาซากิมาราลยาเจดุนะมากิฟงพมทกปดันดีอดอพังันบีโรหายนะ police station ดไลเครสมดานะดิเรนกิมามาดอยมอดุดามาทุ่มตะเลยรำมีไอหิงไอหิงเสะมหากิมามงนุปีไลขิดรบีอดุกิขวายนลากตุนะยมอดุดากับปลาอวะกายตัตตนะตารกบะอดุดามามาอดุสุยมอดุไลบังอัมดานะยมอดุท่าดอกตุนะอตุปะมหากิมารีมาตาอัมดาจัดเครย์สมดานะรัตน์มหากิการบาระอดุดาคงกังอดุกิมีอวยอัมตนะกนาอัมตนะไอยัดปาปันบะปีดานะยามนะมันิงตามนะสัทธารีฮาวจิตีรัตน์คงังอดุดาควายดิกีอินาคุนบะไปชาฟายบะมิโอยามาไฮบะโด
อยรักลามีนงมาเทงละบะอหิงนมิดามคุงตารามาถอยคาร์เฮลักปะอดไอดารัตันกีฟอนดาริงอมาลักลามีรัตันตุมลัมบะตะกีมิดชิงักลามีฟอนอตุดาคานาโนไฮโอฟอวะหันนะเยงดานาโคลละโดกัปทัลลามีนายฮักไลรากาอมุกสุโคลตอกสุลักลามีรัตนะฮันดามุกติฟอลโดสุยซอฟทัมจิลามีสุยซอฟตอกพระบมตุงดาสุอมุกหันนะฟอลโดฟอลโดมักลักลามีรัตันพุงักลักลามีอิมาร์เจนซีเกอไอรามาตาเรคันดุนาทวาโอยดนาโอลตะตาไปคัลลีมาดุดาอสุมนาไฮรักคีรัตันนาฮกีดุคาลดาฮาวจิกลุตเตาเรมิโอยามานานาฮกีดุคาลฟักไอดุนาไลเรไอนาไอหิงัสซีดาอิมาอนาบกีดามักด็อกเตอร์ดาปูนนบัทโฮรักปะดาออกตัวมานุงดกีลัมบีดกีอูฮาวบานีนังอังตังทอกตุนาเยงไฮรักปะดารัตันละดอมหากิกาดกีตอร์สโดปายดนามักุตตาฮอกกี้สติกอมาปายรกาดุคาลอมดามาปานดาทอรักคีมหากเกตตาเฮกตับนาฮังดุตุนาทอรักลักตอร์สไลค์กาบลักปะดามหากิดุคาลอดุกีเฮกมามังดามาสักขังดาบะมีอมาเลปตุนาไลบกีสักตามามาหังโนอุรัมมีราตานาตอร์สไลค์กาบตุนาเยงบะดาสักตามาโดนุปีสุมานกุมตาวีกานานโอไกดอริปโนฮาวจิกไลกายมายามตานะนะบะคุรานมะซังเลไฮนะลาวรอราไกดอริบะนอไฮนะลาวรกปะดะดะกันนะมิโยเยโดซีเอ็นคิรามีรัตนะมะคุตะโอกิสติกโตปายระกะโตสไลโตกาปนะกาปนะมิโยเยดุกิตุงดะตานะรักคีคะนะยามนะซังนะตานะรักบะกิมะตุงดะมะคุยกิคุงังอะดุกิมะตายโอรับนะไลบะตุเรลอะซอวะอะดุกิมะปาลอมดะมีอะดุนะซีเอ็นคิบะไมเคยะดอมนะมะฮังนะซูตานารักลามีตัวเองมาพาลาดูดาฮูบะอาซูบะอุปามรีอามกีมาคงมายาอดวายอรักปะดามิโอเยดอมาสักูคิดรีรัตนาคดอมโนมังเรคดายดูโลดเครียไฮดูนาไฮดูนามาซินดูมุรุมุรุมสวนนาโตชะดอมาไกขุดิงกาบกาบดูนาเยงลิงไงมาตามาดูดามาคีมานาคดาฮูรีบะอุปามรีอดุกิมาทักตะกีนุกีอามายามนักันนาโนลักขีมหากนะมามาเอโดขังไล่ไล่ขลักตัวนะมาคุณโอเยตัวนะโตสต์ตออูมาทักอัตุดะขังกับกับตัวนี้เองขลักปะดะนุปีอามามาสมมานาโดยสังชางนะทารุกละกะมามาอิมามิตอโดอิงงงงนะอิรังลังนะอุสาดุกิมาทักตับพัมละกะมาคงอันเยโดยันทารกะนกนกตัวนั่นเลยรำบดอขังอูรูปะดะรัตนาโดมามาอิขังไล่ไล่ละกะเซียนขี้เกะไห้นะปนทุรกปะมักตะดะมหากีมาขจายดะสักงดะบะขุดอามานะขังท่าท่าจิลักขีรัตน์ญาณมังขีมาคุตปายรำบะฮุกิสติกอมดีตอร์สไลท์อดอมาพมขังดนะลากตุนะลังทกขีทางนับมีคุตตาสอูดาบะคุตอันนี้นะมหาเกมาพงอันนี้อดุดาปายระกะตัวเรลอดอมดากันนะสิงทักขีรามีในหักเกมานุงดารัตน์ตัวเรลอดุกีอีโรนุงดามังกชัมดากันนะนำสินดุนะโซฮอนมังอัมดานะอิสิงมานุงอดุดายามนวานะทวายทากีรัตนกีอาศิวะช่างอดอมาคอยกีคุณอดุดกีทั้งนับตั้งไรบะคุณอามกีทองคงอามตะกีนิมินีนี่กีมาตุงดาฟังมังอัมคีรัตนไลคิดาบกีพาวสีตาบดาคงกังอดุกีมียามอายามบะฮาราวนารามีมารวยนะนุปีอังังสิงนะมาคอยกีคุณอดุกีอินขลักไรบะนะฮะตะกีฮอร์กะนุปาอายามบะนิสากีปักตะตาวดุนมังหลิบเสรัตนกีคาร์บาลนานีไฮดุนางังรัมบะโดฮาวจิกตีมหักไลตระวนีนาคงกังตอยามนะอิงสิงนะปานบะอัมดีสุนิงนอมนิงบะนาฮกยานาอัพพบไมไกดลากลกนีไฮดุนายามนะฮาราวนารามีอิคังคังอุดนารัตนลัยคิดาวะอสีดามหกิมาสุมซาบะผังจะรัมบะมะคอยกีคงกังอดุกะตายนาบะดะไลบะpolice station aduge o siedo yamna pakhal ami mahna thijinge haiba ma yauna ratal lai khidaba mahki misi aduge mata angda yamna pupna thijilami adubu singnaba yaba kai gumba langalang jin amata phangda baduda mahk yamna pakhalakami mahki phone da masakhangda ba number hek hek phone dor paduda mahna amata oklam de mamai thangda pakhalak tuna anubu sim mama sindoklami adubu koldi adumak lak palem di nom kolado mana receive tarami a
อดูกันานอหังโลกดายามน่ะอักีบะอามกีขวัญเจลดานักสูรตันกีมิสีอดอสินิงดรบดีสเตชันเซทาดอกลกาอัฐาปอฟมมดาจัดโคหงังอสีดานิสากีปอลมเฮกยอลฮัลลาวานัตรกามาดูดาอยาบปีรบดีรัตนกีมิสีอดอสุงช่วยช่วยดานันงันีไฮน่ะนุปีอามกีบอยส์โคลดาไฮรัมลกาพอลดอทำกีโอเสียดอกกิมันขีวนาน้องเฮกงานบักมหักมาสานาบาลันตารีมาพมาดูดกีทรานสปาร์ชันนันบักิดามักอังมาทาวสิงดาวานอมจัดุนาขุนจารามีอาดูกะคงังอาดูกีประธานอมดีเลยดีบ่เมมเบอร์มีอัมพุ่มนมักตาคงังอาดูดาเลยบ่ดูคลอมาตาดานิสากีปอลมยอนเดนันนับบ่มหานยามนักันนไฮรัมคีนัตรบดีรัตันกิมิสีอดอนักวยนังจันีไฮรัมลกามหากุนชีกีโอยนักคงังอดอทาดุกตุนาอัฐาพงฟอมอมาดาทรานสปอร์ซัดคิรามี